อันนี้ก็ทำเอง เป๋นศาลา เป๋นศาลาเองเนาะ บ่งามเต้าใดก็บ่เป๋นหยัง ขอใจ๊ประโยชน์ได้ เน้นใจ๊ประโยชน์เนาะ บ่ได้เน้นตี้ต้องงามอะหยังนักหนา เน้นตี้ว่าขอหื้อใจ๊ประโยชน์ได้ อันนี้คือความตั้งใจ๋ตี้อาตมาได้ตั้งใจ๋จะทำตี้พักหื้อกับผู้ตี้จะต้องมาทำงานตี้สถานีวิทยุของเฮาเนาะ เออ มีโทรศัพท์มาแต่เจ๊ายังบ่ได้ไหว้พระกำเตื้อ ว่าอย่างใดนี่หือ ครับ เออ ก่ำลังออกรายก๋านเนาะ ว่าอย่างใดจ๊ะ ศรัทธาตังใด เออ ฟั่งโทรมาเตื้อเนาะ โอเค อาตมาเข้ารายก๋านอยู่ ก็เดี๋ยวถ้าอย่างใดแม่เนาะ ถ้าตี้โทรมานี่นะ จะโทรมาก็โทรมาต๋อนทุ่ม 45 เนาะ ทุ่ม 45 จะเปิดโอกาสหื้อโทร ต๋อนนี้บ่เปิดโอกาสเตื้อเนาะแม่เนาะ เอาละ ไหว้พระก่อนศรัทธา เดี๋ยวบ่ได้ไหว้พระศรัทธาอย่าลู่โทรละ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ ศรัทธาญาติโยมไหว้พระสวดมนต์ทำวัตรเย็น เป๋นตี้เรียบร้อยแล้วนะ ต่อไปก็จักได้อู้จ๋าสนทนาธรรม นำสาระธรรมมาฝากมาแบ่งปั๋นกับศรัทธาต้านเจ้าตังหลายนะ วันนี้นะ ศรัทธาญาติโยมก็เป๋นอีกวันนึ่งตี้หมู่เฮาต้านเจ้าตังหลายตื่นมาปบปะกับสิ่งต่างๆ มากมายตี้สร้างอารมณ์กระทบกระเทือนจิตใจ๋ของเฮาก็มี ทำหื้อเฮามีความปีติยินดีในก๋านใจ๊ชีวิตในวันนี้ก็มี บางคนประสบกับสิ่งตี้น่าภาคภูมิใจ๋ตี้เกิดขึ้นกับตนเองกับคนในครอบครัว บางคนก็อาจจะปบปะกับสิ่งตี้บ่กึ๊ดบ่ฝันว่าจะเกิดขึ้นกับตั๋ว สุขภาพพลานามัยอาจจะมีปัญหานะ ถูกคุณหมอวินิจฉัยว่าเป๋นโรคตี้ฮักษาลำบากนะ อิดเหนื่อยใจ๋ บางคนท้อแท้ท้อถอยต่อก๋านดำเนินชีวิต ทำไมมันจะต้องมาเกิดกับเฮา ทำไมมันจะต้องมาเกิดกับครอบครัวของเฮา ทำไมต้องมาเกิดกับคนตี้เฮาฮักนะ หลายสิ่งหลายอย่างตี้เกิดขึ้นมาในชีวิตประจ๋ำวัน บางคนก็มีทั้งสุข บางคนก็มีทั้งทุกข์นะ หรือว่าบ่สุขบ่ทุกข์ก็มีเกิดขึ้นในทุกๆ วัน หลายอย่างหลายร้อยอันปันอย่างตี้เกิดขึ้นกับเฮาเจ้าข้าตังหลาย ศรัทธาญาติโยม คนตี้เปิ้นบ่ได้ตั้งหลัก คนตี้เปิ้นบ่ได้ตั้งตั๋ว คนตี้เปิ้นบ่ได้กึ๊ดเอาไว้ก่อนนะ หรือว่าบ่ได้เตรียมตั๋วเอาไว้ก่อนกับเหตุก๋ารณ์ต่างๆ ตี้จะเกิดขึ้น ก็คือบ่ได้พิจารณาเนืองๆ ว่าชีวิตของเฮามีความเกิดเป๋นธรรมดา บ่ล่วงป๊นความแก่ ความเจ็บ ความต๋ายไปได้ เพราะเกิดแล้วเนาะ มันก็ต้องแก่ ต้องเจ็บ ต้องต๋าย ต้องพลัดพรากจากของรักของชอบใจ๋เป๋นธรรมดา ถ้าเฮาพิจารณาอยู่อย่างนี้เนืองๆ ทุกวันทุกวัน เมื่อมีสิ่งนี้เกิดขึ้น สิ่งนั้นเกิดขึ้น อันทำหื้อเฮาตุ๊กใจ๋ มีความชรา มีความเจ็บเกิดขึ้นนะ มีโรคภัยไข้เจ็บเกิดขึ้น เฮาพิจารณาอยู่อย่างนี้ว่า เฮามีความแก่เป๋นธรรมดา มีความเจ็บเป๋นธรรมดา แล้วก็พิจารณาทุกวัน แล้วก็หันจริงต๋ามนั้น หันจริงว่ามันต้องเกิดขึ้น บ่วันใดก็วันนึ่งมันต้องเกิดขึ้น มันต้องเกิดขึ้น ศรัทธาอี่ป้ออี่แม่ ถ้ามันบ่เกิดขึ้นก็ดี แต่ถ้ามันเกิดขึ้นนี้ อี่ป้ออี่แม่ตังหลาย ระหว่างคนตี้พิจารณาเนืองๆ ว่าสิ่งนั้นสิ่งนี้จะเกิดขึ้นกับเฮา กับคนตี้บ่ได้พิจารณาเลยนะ กึ๊ดแต่ว่าโลกนี้สวยงาม สุขภาพเฮาจะเป๋นอย่างเอี้ยตลอดไป สมบูรณ์แข็งแรง บ่เป๋นอย่างคนนั้น บ่เป๋นอย่างคนนี้ แหม กึ๊ดในตางตี้ กึ๊ดตางนี้ดีก็ดี แต่ว่าบางทีมันก็ก๋ายเป๋นความประมาทไป ศรัทธา เพราะสัจธรรมตี้แท้จริงของชีวิตนั้น มันบ่เป๋นอย่างตี้เฮากึ๊ด มันบ่เป๋นอย่างตี้เฮากึ๊ด ตี้เฮากึ๊ดอยากหื้อเป๋นน่ะ มันมักจะบ่เป๋นอย่างอั้น มันจะไปตรงกั๋นข้ามเนาะ มันจะไปตรงกั๋นข้าม เฮาบ่อยากหื้อมันแก่ ทุกคนใผบ่อยากแก่ เพราะแก่แล้วมันมีสะปะเนาะ แก่โรคภัยรุมเร้าสะปะนะ ศรัทธา ใผบ่อยากเจ็บ บ่อยากไข้นะ บ่อยากป่วย บ่อยากจะไปโรงพยาบาล บ่อยากจะไปนอนเตียง แต่อายุนักแล้ว อ้อ หมอนัด นะ บ่าก่อนปะกั๋นร้านอาหารกา ปะกั๋นสถานรื่นรมย์กา ปะกั๋นในวงเหล้ากา อี้เนาะ ศรัทธา บ่าเดี่ยวไปปะกั๋นแหมกำ โห ตกกะมากา ปะกั๋นตี้ไหน ศรัทธา ตี้โรงพยาบาล อู้ หมอก็นัดเปิ้นนะตั๋ว วันพุธทุกวันพุธเนี่ย หมอนัด โห ไปในตี้เปิ้นกายภาพบำบัด ไปเจอใจ้เปื้อนเขา บ่าก่อนเตะบอลตวยกั๋น บ่าก่อนนี่ไปแอ่วไปหยังตวยกั๋น ไปปะกั๋น โอ้ ตั๋วก็มากา เป๋นอย่างใดกั๋นนี่ ตั๋วเดินบ่ดี บ่าเดี่ยวนี้หัวเข่าแข้งขาเจ็บหั้นเจ็บนี่ หมอเปิ้นมากายภาพ หื้อมากายภาพ หื้อมาดึงเนี่ย ไปปะกั๋นในโรงพยาบาลเป๋นส่วนใหญ่ สิ่งเหล่านี้ศรัทธาญาติโยม บางทีเฮาหันคนอื่นเจ็บ หันคนอื่นป่วย แล้วเฮาบ่ได้ตระหนักเนาะ บ่ได้กึ๊ด หรือว่าบ่ได้พิจารณาว่าเฮาก็จะต้องเจ็บ ต้องป่วย ต้องเมื่อย ต้องไข้เหมือนกับคนอื่นนั้นเหมือนกั๋น แต่ว่าวันใดเวลาใดบ่ฮู้ เปิ้นจึงหื้อเฮาพิจารณาเนืองๆ ไว้ก่อน ว่ามันต้องมา มันต้องเป๋นนะ บ่ใจ้เพื่อจะท้อแท้ท้อถอยนะ ศรัทธา บ่ใจ้แจ้งตั๋วเก่านะ ก๋านเตรียมความพร้อมอย่างนี้เนี่ย เป๋นก๋านเตรียมใจ๋ เวลามันเกิดอะหยังขึ้นมาเนี่ย แทนตี้เฮาจะตุ๊กข์แบบร้องห่มร้องไห้ฟูมฟายเนี่ย มันก็จะตุ๊กข์แค่สลดใจ๋ เออ เป๋นจริงอย่างตี้ว่านะ หรือว่าบางทีอาจจะใจ๊กำว่า กูว่าแล้ว กูว่าแล้ว วันใดวันนึ่งกูก็ต้องเป๋นเหมือนเปิ้นน่ะ ไอ้เนาะ บ่าก่อนเฮาหันป้อหันแม่ หันปู่ย่าตายาย ไปโรงหมอโรงบาลน่ะ เจ็บหัวเข่าแข้งขา เจ็บหั้นเจ็บนี่ เป๋นความดัน เป๋นเบาหวาน เป๋นความดัน เป๋นน้ำตาลในเลือด เป๋นโรคไตกั๋น สะปะโรคเนาะ ศรัทธา ตี้เปิ้นเป๋นกั๋น แม้กระทั่งโรคมะเร็งเนี่ย เฮาหันคนเป๋นโรคมะเร็งไปต๋ามโรงพยาบาล ไปหันแล้วก็ โอ้ อินดูสงสาร แต่คงบ่มีใผกึ๊ดหรอกว่าเฮาก็บ่แน่เหมือนกั๋น เพราะเปิ้นตึงบอกไว้ว่า เชื้อของมะเร็งเนี่ยมีในตั๋วของคนทุกคนนะ เมื่อใดตี้สุขภาพร่างก๋ายของเฮาอ่อนแอ ส่วนใดก็ต๋าม แล้วก็เชื้อมันสามารถเจริญเติบโตได้ในอวัยวะเฮาส่วนใดก็ต๋าม มันก็จะเกิดขึ้น มันก็เจริญเติบโต เนี่ย ทุกคนศรัทธามีโอกาส แต่ทีนี้ทุกคนก็สามารถป้องกั๋นตั๋วเองได้ ฮะ ก็คือบ่หื้อโอกาสกับเชื้อต่างๆ ตี้มันจะเข้ามาหาตั๋วเฮา หรือว่ามาสร้างอาณาจักรในตั๋วเฮานะ ก็โดยป้องกั๋น อาหาร อากาศ อารมณ์นะ อาหารต้องเป๋นอาหารตี้บ่ไปกระตุ้นหื้อมันเกิดโรคนี้ อากาศก็ต้องอยู่ในอากาศตี้ดี บ่อยู่ในอากาศตี้ทำหื้อมันกระตุ้นหื้อเกิดโรคเหล่านี้ อากาศนี่ก็สำคัญบ่แพ้อาหารนะศรัทธา อากาศตี้เฮาหายใจ๋เข้าไปเนี่ย ถ้ามันเป๋นมลพิษนัก อย่างปัจจุบันนี้เปิ้นห้ามแล้ว ห้ามตั้งแต่วามาแล้วเรื่องเผา แต่วานี้ห้ามปุ๊บจะเอเลยศรัทธา บิณฑบาตปิ๊กเข้ามาในวัด ปัดตะโล ควันดำ ปุ้งขึ้นสู่บนฟ้าเป๋นลำเป๋นแต ปากตางเข้าวัดบรรพตพอดีอะนะศรัทธา โอ้ ก่ำลังจะแจ้งความไปตี้ตังสถานีดับเพลิงตังเทศบาล เข้ามาเถิงวัดปุ๊บ โอ้ ควันมันมึเข้าวัดศรัทธา มันเหม็น คงจะเป๋นยางหรือว่าอะหยังสักอย่าง ควันดำอะเนาะ เผากั๋นในป่าข้างถนน ในป่าปากตางเข้าวัดบรรพตสถิต ศรัทธาญาติโยม มันเป๋นตี้ของปี้น้องจาวบ้านตี้เปิ้นยังมาอยู่กำเตื้อ เป๋นบ้าน เป๋นตี้ของจาวบ้านนะ แล้วก็รกร้างอยู่ โอ้ คนก็เอาขยะมาทิ้งต๋ามถนนนะศรัทธา ต๋ามข้างถนน ตางเข้าวัดนี่ มีอยู่จุดนึ่ง ทิ้งเข้ามาถนนสองเลน ใจ๊ได้เลนป๋ายศรัทธา เออ อันนี้ก็ อู้ ก็แก่ล้ำไป มลพิษ เขาก็จุดไฟ จุดไฟตะวานี่ควันอย่างตี้ว่านั้น โอ้ คนตี้อยู่ใก้ๆ นี่สำลักควันไปต๋ามๆ กั๋น ดีว่ารถดับเพลิงมาเถิงเร็วเนาะ ดับไป อันนี้ก็เป๋นมลพิษนะศรัทธา ต๋อนนี้เปิ้นเรื่อง PM 2.5 นี่สำคัญ ทั่วโลกรณรงค์ กั๋นเรื่องก๋านบ่หื้อเผา เพราะว่าก๋านเผานี้มันทำหื้อเกิดฝุ่นละอองละเอียด ตี้เฮามองด้วยต๋าบ่หันนะศรัทธา มองด้วยต๋าบ่หัน ฝุ่นละเอียด แล้วก็มันเป๋นฝุ่นละเอียดตี้เฮาหายใจ๋เข้าไปแล้วมันเป๋นพิษต่อระบบหายใจ๋ ปี๋นึ่งคนต๋ายเพราะเรื่องของ PM 2.5 นี่เยอะนะศรัทธา เป๋นหลัก ประเทศไทยก็เป๋นหลักแสนคนอะ นะ ต๋ายในช่วงนี้เป๋นโรคทางเดินหายใจ๋ คือเป๋นโรคนี้อยู่ก่อนแล้วก็มีอะ เป๋นคนตี้เป๋นภูมิแพ้ เป๋นโรคทางเดินหายใจ๋อยู่ หอบหืดอย่างเงี้ย พอเจอ PM 2.5 ไปแหม ปัดโธ่ ปอดมันทำงานนักอะศรัทธา ก็ทำหื้อน็อกนะ ช็อกเพราะอากาศก็มี ช่วงนี้ก็ต้องระวังเน่อศรัทธา อี่ป้ออี่แม่ตังหลายตี้เปิ้นขอร้องเฮา บ่หื้อเผา บ่หื้อหยัง เป๋นไปได้เนาะ บ่จ๋ำเป๋นจะไปเยียะเน่อ เขาจับเขายับแต๊นะ แต่หากหัวไหล่ไปนาตี้เผี้ยวตี้ผัดไว้เนี่ย บ่ต้องเผามันอะ ป่อยมันเนาะ หื้อมันเป๋นปุ๋ยเป๋นหยังไปหั้น ถ้าเอาไปเผาเปิ้นมาจับมายับนะ ก็เสี้ยงสตางค์หื้อเปิ้นแต๊ และตี้สำคัญแล้ว ถ้าเปิ้นบ่จับบ่ยับ เฮาก็ตึงฮู้ลูเนาะ ว่าเฮาเป๋นต้นเหตุของทำหื้อเกิด PM 2.5 ดีบ่ดีลูกหลานและตั๋วของเฮาเนี่ย ญาติกาวงศ์วานและตั๋วของเฮานั้นแหละ จะได้รับผลกระทบ เพราะเฮาอยู่ใกล้ชิดกับสิ่งตี้เฮาทำ เนี่ย อากาศก็เป๋นภัย อากาศตี้บ่ดีก็เป๋นภัยต่อสุขภาพ โรคภัยไข้เจ็บหลายอย่างเกิดขึ้นเพราะอากาศเนาะ และตี้สำคัญก็คืออารมณ์นะ อารมณ์ของเฮานี้เป๋นสิ่งตี้สำคัญอย่างนึ่งศรัทธา ทุกๆ วันถ้าเฮามีแต่อารมณ์เครียด อารมณ์ขุ่นมัว บ่ปอใจ๋คนนั้น บ่ปอใจ๋คนนี้นะ แล้วก็บ่ปอใจ๋แม้กระทั่งตั๋วเก่า บ่ปอใจ๋ บ่ชอบใจ๋แม้กระทั่งตั๋วเก่า เคียดหื้อตั๋วเก่าเรื่องโน้นเรื่องนี้ คนอื่นเปิ้นยังทำได้ เฮาทำบ่ได้ ทำไม เคียดหื้อตั๋วเก่าศรัทธา สิ่งดีๆ ตั๋วเก่าบ่ค่อยมอง ไปมองสิ่งตี้บ่ดีแล้วมาเคียด แม้กระทั่งคนในครอบครัว คนในครอบครัวทุกคน บ่ดีบ่ถูกใจ๋ไปเหียหมดอย่างเงี้ย ศรัทธา บ่ชื่นชมยินดีกับใผ ตื่นเจ๊ามาหน้าบดหน้าบึ้ง ปะหมาเตะหมา ปะไก่เตะไก่ ปะคนนะ อาจจะบ่เตะ แต่ว่าปากบ่ดีกับคนโน้นคนนี้ ศรัทธา ยังบ่เยียะอย่างอั้น ยังบ่เยียะอย่างอี้ ยังบ่เข้าใจ๋เยียะ ยังบ่นู่น ยังบ่นี่นะ ใผทำหยังก็บ่ถูกใจ๋ เนี่ย บางคนเป๋นอย่างอี้แต๊ๆ นะศรัทธา อยู่ตวยนี่บ่ม่วน อยู่ปวยเคียดวันค่ำอะ ปะหน้าหันหน้าก็เคียดแล้วเนี่ย หลายๆ คนนะ เป๋นอย่างนี้ศรัทธา เปิ้นเรียกว่าบ่มเพาะอารมณ์ อารมณ์ด้านลบหื้อกับตั๋วเก่าตลอด อารมณ์ด้านลบนะ มันนำไปสู่ความเครียด ความเครียดนี้ศรัทธา มีผลต่อระบบก๋านไหลเวียนของเลือด นะ เนี่ยมันยุ่งกั๋นไปหมดนะ เวลาเฮาโขดขึ้นมาศรัทธา ความโขดกับความเครียดนี่มันอยู่ตวยกั๋นใก้กั๋นหั้นน่ะเนอะศรัทธา เวลาเฮาเครียดนักๆ แล้วก็ระเบิดนะ เปิ้นเรียกว่าระเบิดอารมณ์ออกมาเป๋นความโขดเนี่ย คนนั้นอู้บ่ถูกหูบ่ถูกใจ๋เนี่ย เคียด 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 เอาเข้า เอาเข้า ระเบิดออกมา โขด หน้าดำหน้าแดง ด่า ด่าปะแป๊กอะ ลากค้อนลากไม้มาใส่หัวกั๋น อาจจะบุบจะตี๋กั๋นก็ได้นะ เคียดอะ มันโมโห โมโห ระหว่างตี้เฮาโมโห สังเกตนะศรัทธา อารมณ์บ่ดี โมโห โขดอะหยังก็แล้วแต่ สังเกตตั๋วเก่าเลย มันตึงฮ้อนวึดๆ นะ เนาะ ฮ้อนนะ ฮ้อนขึ้นหน้าขึ้นต๋า หน้าต๋ามันตึงแดงตึงก่ำ ผ่อคนตี้โขดนะศรัทธา เวลามันโขดมันขึ้นอึดๆ เนี่ย ถ้าคนขาวนี่ยิ่งหันชัดนะ มันจะหน้าแดงขึ้นมาเลย หน้าแดงหูแดง กิริยาอาก๋านตางร่างก๋ายแสดงออกฮึดฮัดนะ บ่ปอใจ๋อะเนาะ ลูกกุยนี่จนหั้นจนนี่นะ ฮู้จักละอ่อนคนนึ่ง มันขี้โขด มันขี้เกียจนะ คนใหญ่สอนโมโหเคียด เคียด บ่ฮู้เยียะจะใดกับคนใหญ่ เพราะจะเยียะหยังเปิ้นก็บ่ได้ จะตอบโต้ก็บ่ได้ โมโหตี๋นฮ้าวกับเสาซีเมนต์ แต่กระดูกแตกเขาเนี่ยต้องไปโรงพยาบาลเนี่ย เอ๊ะ คนอย่างอี้ก็มีนะ เครียดนะศรัทธา หมูตี้ลงตี้ใผนะ เตะ เสาเนาะ ดีกับเสามันหักเนาะ ขาแตกขาหักไป นี่ มีไปสะปะ เวลาเฮาโขดเฮาเคียดมา เปิ้นเรียกว่า ระงับอารมณ์บ่อยู่ ยิ่งเฮาถอนความโกรธบ่เป๋น ถอนความโขดบ่เป๋นเนี่ย ศรัทธาญาติโยม โขดคนนี้ ผ่านไปโขดคนโน้น คนนั้น คนนี้ต่อ เอาอารมณ์โขดนั้นวันค่ำ โขดคนนั้นไปเล่าหื้อคนนั้นฟัง เล่าหื้อฟังก็ไปใส่อารมณ์แหม ก็โขด โขดแล้วด่ากั๋นแล้วนะ เรียบร้อยแล้วไปอู้คนอื่นฟัง ก็เอาความโขดตี้ติดไปนะ แสดงหื้อคนอื่นได้หันแหมนะ ความโขดตี้เอาไปแสดงนั้นมันก็เกิดขึ้นในจิตในใจ๋จริงๆ ทำหื้อโขดหน้าดำหน้าแดงเหมือนกั๋น แสดงกิริยาท่าทางตี้แสดงเถิงความโมโหโกธา ศรัทธา ขณะนั้นนี่ ร่างก๋ายปฏิกิริยาเคมีตางร่างก๋าย มัน เลือดจะเป๋นกรดนะ ตี้เลือดเป๋นกรดเนี่ยมันปุ้งสูบฉีดขึ้นมา ใจ๋จะเต้นเร็วตึ๊ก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  คนโขด เฮาจะหัน ใจ๋นี่มันจะเต้น บางคนเนี่ย โอ้โห เต้นแบบหัวใจ๋จะวายจะช็อกอะ ศรัทธา บางคนโกรธจ๋นช็อกนะ เต้นตึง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  หน้าดำหน้าแดง โมโหโกธา วีดวาย สลบลงไป เนี่ยอาก๋านอย่างอี้ ศรัทธา เลือดของเฮานะ ปฏิกิริยาทางเคมี อารมณ์ตี้มันปะทุขึ้นในจิตในใจ๋ ทำหื้อเลือดเป๋นกรด เลือดเป๋นกรดนี่แหละ เป๋นตั๋วตี้ทำหื้อเกิดโรคตี้เปิ้น โรคหลายอย่าง โรคกระเพาะอาหารนะ โรคกระเพาะอาหาร โรคไต โรคหัวใจ๋ แล้วก็โรคมะเร็ง ก็เกิดขึ้นจากสาเหตุเหล่านี้ นี่ ศรัทธาญาติโยมตังหลายเนาะ ตื่นเช้ามาเปิ้นเถิงบอกว่า เอาน้ำใส เอาน้ำธรรมล้างใจ๋ เอาน้ำใสล้างนา อย่างตี้หลวงปู่จังว่า นึกพิจารณาเนืองๆ ว่าเฮามีความเกิดเป๋นธรรมดา เมื่อเกิดแล้วมีความแก่เป๋นธรรมดา มีความเจ็บเป๋นธรรมดา เฮามีความต๋ายเป๋นธรรมดา บ่มีใผล่วงป๊นจากความต๋ายไปได้ แล้วก็ระลึกตลอดเวลานะ อย่างพระพุทธเจ้าตรัสถามอานนท์ เธอระลึกถึงความต๋ายวันแรกกี่ครั้งนะ อานนท์ว่า โอ้ เจ็ดครั้งพระเจ้าข้า เอ้า เจ็ดครั้งเหรออานนท์ น้อยไป ควรจะเต้าใดพระเจ้าข้า ควรจะทุกลมหายใจ๋เข้าออก นี่ศรัทธา เฮามีความชราเป๋นธรรมดา มีความต๋ายเป๋นธรรมดา ร่างก๋ายของเฮานี้นะ เป๋นสิ่งปรุงแต่งขึ้นมาจากธาตุทั้งสี่ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ ซึ่งบ่ได้อยู่เมินนาน ความต๋ายนี้อยู่กู้กับเฮาทุกคน บ่ว่าเปิ้นว่าตั๋ว อย่างตี้อาตมาอู้เตื้องก๋านไปงานศพศรัทธา หลายคนไปงานศพ บ่าเดี่ยวถ้าหื้อนับเนี่ย อี่แม่ไปงานศพตั้งแต่เกิดใหญ่มาเถิงบ่าเดี่ยวนี้ ไปกี่ศพมาแล้ว โอ้ จ๋ำบ่ได้อาจ๋ารย์ จ๋ำบ่ได้นะ บ่มีใผจ๋ำได้ นั้นก็แสดงว่าคนตี้เป๋นตั๋วอย่างหื้อเฮาได้หันนะ จ๋นเฮาจ๋ำบ่ได้นะ ฉะนั้นวันนึ่งนะ วันนี้เฮาไปเปิ้น เฮาไปงานศพของคนอื่นนะ แต่วันนึ่งเปิ้นก็จะมางานคนอื่น ลูกหลานก็จะมางานศพเหมือนกั๋นนะ มางานศพของเฮา ถ้าเฮาไปตี้ป่าจ๊า สุสานเจ๊ก สุสานจีน สุสานของคริสต์นะ เฮาก็จะหันเต้าศรัทธา ยศถาบรรดาศักดิ์ บางคนเป๋นเจ้าขุนมูลนายนะ ติดฮูปติดอะหยังไว้ หน้าต๋าสะสวยสวยงาม เป๋นเฒ่าแก่ เป๋นป้อเลี้ยงนะ เป๋นนักก๋านเมืองเอย เป๋นข้าราชก๋านชั้นผู้ใหญ่นะ มีป้ายติดหลุมศพหั้นนะ นี่ อี่ป้ออี่แม่ตังหลาย มันแสดงหื้อหันว่าบ่มีใผจะล่วงป๊นไปได้ เกิดมาเต้าใดก็ต๋ายไปเต้านั้น ในเมื่อเฮาฮู้ว่าวันนึ่งมันก็ต้องเกิดขึ้นกับเฮา วันนี้บ่ว่าอะหยังจะเกิดขึ้นนะศรัทธา ต้องฮับสถานก๋ารณ์ตี้เกิดขึ้นหื้อได้ ตั้งใจ๋ฮับทุกสิ่งทุกอย่างด้วยความมีสติ สันติสุขนะ ตี้จะเกิดขึ้นกับมนุษย์คนเฮาได้นั้นนะ บ่ได้เกิดตี้ตังนอกนะศรัทธา ความสุขตี้เฮาปรารถนาใฝ่คว้าหาเนี่ย คนตี้เปิ้นเจริญแล้วตังหลาย เปิ้นกึ๊ดว่าความสุขมันเกิดขึ้นจากก๋านตี้เฮามีทรัพย์สินเงินคำนักๆ นะ เฮาจะได้มีความสุขนะ ถ้ามันเจริญ ถ้าโลกนี้มันเจริญนะ ถ้าโลกนี้มันเจริญ เจริญ ทุกสิ่งทุกอย่างมันเจริญ คนจะบ่มีความตุ๊กข์ นี่นักเศรษฐศาสตร์ว่าอย่างอั้น ถ้าคนร่ำรวย ทุกคนร่ำรวยกั๋นหมด จะบ่มีใผเป๋นคนจ๋นนะ ก็จะบ่มีใผเป๋นคนตุ๊กข์ว่ะ ศรัทธา บ่มีใผตุ๊กข์ ความจริงแล้ว ความร่ำรวย ความเจริญตางวัตถุ นั้นบ่สามารถจะตอบโจทย์คนตี้ต้องก๋านความสุขหรือว่าสันติภาพได้ ความร่ำรวย ความมีอย่างต่างๆ นั้น เปิ้นบอกว่ายิ่งมีก็ยิ่งอยากได้ นั่นก็คือก๋านบ่ฮู้จักพอ เมื่อบ่ฮู้จักพอก็ไขว่คว้าแสวงหา บ่ได้โดยเล่ห์ก็เอาโดยกล ทุกอย่างขอหื้อได้มา ขอหื้อได้มาเติมฮู้สึก เติมเต็มความต้องก๋านความอยาก ซึ่งสิ่งเหล่านี้ ความอยากความต้องก๋านของคนนี้ ศรัทธา บ่มีก๋านจะเต็มได้ ต่อหื้อทรัพย์สมบัติเต้าน้ำในทะเลมหาสมุทร เอามาเติมเต็มจิตใจ๋ของคนตี้ปรารถนาวัตถุนั่นนะ ศรัทธา ปรารถนาความร่ำความรวยนั้น บ่สามารถจะเต็มได้ พระพุทธองค์ทรงตรัสว่าภูเขาเป๋นภูเขาทองคำสักเจ็ดลูกก็บ่เพียงพอต่อความต้องก๋านของคนตี้มีความปรารถนา ความอยากร่ำอยากรวยปรารถนาในทองคำนั้น เพียงคนเดียวได้วะ นี่คือความอยากของคนเฮา เพราะฉะนั้นความสุขตี้แท้จริงนั้นบ่ได้เกิดจากภายนอก บ่ได้เกิดจากวัตถุ ศรัทธา แต่เกิดจากสิ่งตี้เฮาสร้างขึ้นภายในใจ๋ ผ่านก๋านปรับมุมมอง ปรับทัศนคติเชิงบวก มีความปอใจ๋ในสิ่งตี้มี และก๋านอยู่กับปัจจุบัน โดยสามารถฝึกฝนได้โดยก๋านหันคุณค่าสิ่งเล็กๆ น้อยๆ ก๋านฮู้จักปล่อยวาง ก๋านดูแลสุขภาพจิตตนเอง เพื่อสร้างความสุขอย่างยั่งยืนหื้อกับตั๋วเฮา อยู่ตี้ตั๋วเฮา ความสุขนะ ศรัทธา บ่มีคนอื่นจะเอามามอบหื้อ จะมาประเคนหื้อเฮา อยู่ตี้วิธีกึ๊ด วิธีปรับมุมมองของเฮา แล้วก็ก๋านปฏิบัติของเฮานะ ก็อย่างเฮาอยู่ในพุทธศาสนานี้ พระพุทธองค์ทรงเน้นเรื่องก๋านตี้เฮาอยู่ในกฎระเบียบ กฎระเบียบ เฮาต้องก๋านความสุข ความสันติภาพในชีวิต กฎเกณฑ์ กฎระเบียบในก๋านตี้จะทำหื้อเกิดความสุขในชีวิตก็คือ อย่างแรกนะ แบ่งปันนะ แบ่งปันสิ่งดีงามแก่เพื่อนร่วมเกิดแก่เจ็บต๋าย จ้วยเหลือคนตี้ลำบาก จ้วยเหลือคนตี้ต้องก๋านความจ้วยเหลือนะ ทำประโยชน์แก่ผู้อื่น หันเปื้อนร่วมทุกข์ร่วมสุขนะ เป๋นสิ่งตี้สำคัญ บ่ใจ้หันตั๋วเก่าสำคัญอย่างเดียว เฮาอยู่สุขสบายก็ปอละ คนอื่นจะเป๋นต๋ายร้ายดีจะใดจ้างมัน อันนั้นบ่ใจ้ ก๋านตี้เฮามีศีลเป๋นสิ่งตี้ควบคุมพฤติกรรมตางร่างก๋ายตี้บ่เหมาะสม บ่ดีบ่งามต่างๆ ก๋ายวาจาใจ๋ เมื่อควบคุมสิ่งเหล่านี้ได้นะ มีจิตใจ๋เมตต๋า มุทิตาต่อผู้อื่นตลอดนะ อย่างอี้ก็สบายแล้ว สันติสุขสันติภาพก็เกิดขึ้น เพราะคนตี้มีจิตใจ๋เมตต๋านั้น ศรัทธา ก็มีความสุขโดยตั๋วของมันเองอยู่แล้วเนาะ ความพอใจ๋ แนวตางในก๋านสร้างความสุขภายใน เปิ้นบอกว่า นึ่ง ปอใจ๋ในสิ่งตี้มี ฮู้จักปอ บ่เปรียบเทียบตั๋วเองกับผู้อื่น ลดความซับซ้อนของชีวิตลง แล้วก็ขอบคุณสิ่งดีๆ ในชีวิตตี้เกิดขึ้นในแต่ละวันนะ เฮาพยายามสร้างอะหยังตี้ซับซ้อนในแต่ละวันนะ ศรัทธา ความกึ๊ดซับซ้อน อะหยังซับซ้อนนะ มันเหนื่อยเนาะ ต๋ามความฮู้สึก ต๋ามอารมณ์ ต๋ามความอยากของตั๋วเก่าตลอดเวลา บ่ฮู้จักปอ เมื่อใดตี้เฮาฮู้จักปอ บ่เปรียบเทียบตั๋วเองกับคนอื่น มันก็ปอแล้ว คนตี้บ่ฮู้จักปอส่วนใหญ่ก็หันว่า โอ้ คนนั้นดีกว่า คนนั้นรวยกว่า บ้านใหญ่กว่า รถดีกว่า รถงามกว่า ก็อยากจะได้อย่างเปิ้น บ่ปอ บ่ปอก็ขวนขวาย เหนื่อยนะ ศรัทธา กู้หนี้ยืมสินก็เอา สุดท้ายก็เหนื่อยตลอดชีวิตเพื่อจะได้ทรัพย์สินมาเทียบกับคนอื่น แต่สุดท้ายก็เต้าเขาบ่ได้อะ ศรัทธา ก๋านเปรียบเทียบนะ ตั๋วเองกับคนอื่นนะ เป๋นสิ่งตี้จะทำหื้อเฮานี่เหนื่อยในก๋านวิ่งต๋ามคนอื่น แต่ถ้าเฮาฮู้จักพอเสียแล้ว มันบ่จ๋ำเป๋นจะต้องไปเต้าใผ บ่จ๋ำเป๋นต้องเหนือใผ เพียงแต่เฮาเพียงพอมันก็มีความสุขเนาะ ฝึกมองโลกในแง่บวก ปรับมุมมองต่อปัญหาหื้อเป๋นโอกาส ปัญหาเกิดขึ้นทำหื้อมันเป๋นโอกาส เปลี่ยนประสบการณ์เชิงลบหื้อเป๋นบทเรียน อะหยังตี้มันทำแล้วผิดหวัง บ่สมหวังก้า มีปัญหาโน่นนั่นนี่ก้า เฮาก็ปรับเปลี่ยนหื้อมันมาเป๋นบทเรียน ต่อไปก็บ่ทำอย่างนั้นอีกนี่ แล้วสิ่งสำคัญตี้เฮาจะมีความสุขได้ก็คืออยู่กับปัจจุบัน มีสติกับสิ่งตี้ทำอยู่ตรงหน้า แทนก๋านกังวลเรื่องอดีตหรือว่าอนาคตตี้ยังมาบ่เถิง อันนี้คือเป๋นหลักก๋านทำหื้อเฮามีความสุขในแต่ละวัน สำคัญอีกอย่างนึ่งก็ดูแลใจ๋ตนเอง หื้ออภัยตนเองนะ อภัยตนเอง บางครั้งมันผิดพลาดไปนะศรัทธา ทุกคนน่ะมันก็ผิดพลาด แล้วเฮาก็ฮู้ว่าความผิด บางคนนี่โต้ษตั๋วเองซ้ำแล้วซ้ำแหม ก็เพราะเฮานะ ลูกเถิงเป๋นอย่างอั้น เพราะเฮานะ สามีเถิงเป๋นอย่างอั้นนะ ภรรยาเถิงเป๋นอย่างอั้น เพราะเฮานะ นะ โต้ษตั๋วเก่าอยู่หั้น โต้ษคนอื่นบ่ได้ โต้ษตั๋วเก่า ทับถมตั๋วเก่าศรัทธา ทำหื้อเฮาบ่มีความสุข ก๋านตี้จะมีความสุขต้องเริ่มจากก๋านหื้ออภัยก่อน อภัย คนตี้ต้องอภัยนักตี้สุดคือตั๋วเฮานี่แหละ ผิดพลาดอะหยังไปก็อภัยหื้อตั๋วเก่า แต่ว่าบ่ได้หมายความว่าจะปล่อยหื้อตั๋วเก่าทำสิ่งนั้นซ้ำแล้วซ้ำแหม ถ้าเฮาฮู้จักอภัยแสดงว่าเฮาจะบ่ทำสิ่งนั้นอีกต่อไป เนี่ยคืออภัยนะศรัทธา หื้ออาหารใจ๋ ออกก๋ำลังก๋าย สร้างความสัมพันธ์ตี้ดีกับคนรอบข้าง นี่ บ่ใจ้ว่า โอ้ อยู่กับตั๋วเก่า เฮาเป๋นไปบ่ได้หรอก ตี้จะบ่ปะเปื้อนปะฝูงปะปี้ปะน้องต่างๆ มันก็ต้องมี ชอบสิ่งใดก็ทำสิ่งนั้นหื้อมีความสุข ออกก๋ำลังก๋ายเป๋นประจ๋ำ นี่ก็เป๋นก๋านสร้างสุขอย่างนึ่ง แล้วก็เป๋นผู้หื้อ ก๋านจ้วยเหลือผู้อื่น หรือว่าแบ่งปัน ทำหื้อเกิดความสุขมากกว่าก๋านเป๋นผู้ฮับ อาตมาภาพก็เป๋นอีกคนนึ่งตี้เสพติดความสุขจากก๋านจ้วยเหลือผู้อื่น มีความสุขทุกครั้งนะ ตี้ได้ไปออกโฮงตาน หันเปิ้นได้กิ๋นข้าวกิ๋นป๋า ตี้เฮาเอาไปออกโฮงตาน หันละอ่อนตี้เปิ้น ตี้อาตมาจ้วยโฮงเฮียนขนาดเล็กอยู่ หันละอ่อนได้ฮ่ำได้เฮียน หันครูตี้เฮาจ้างไปสอนได้มีงานทำ เลี้ยงครอบครัว เลี้ยงลูก เลี้ยงเต้า เลี้ยงสามีภรรยา เลี้ยงป้อเลี้ยงแม่ ก็มีความสุขกับเปิ้นศรัทธา ทุกวันนี้ถ้าหื้อเลือกประโยชน์ตั๋วเองกับประโยชน์ผู้อื่น อาตมาก็ทำประโยชน์ผู้อื่นก่อนนะ ทุกครั้งจะตัดสินใจ๋เอาประโยชน์คนอื่นเป๋นหลัก งานของตั๋ว ประโยชน์ของตั๋วเอาไว้หั้นก่อน มันเป๋นคนอย่างนี้มาตั้งแต่เมินละ ตั้งแต่น้อยละเนาะ ความสุขบ่ได้เป๋นเพียงอารมณ์ชั่วคราว แต่เป๋นคุณลักษณะตี้สามารถฝึกฝนและพัฒนาได้ผ่านประสบการณ์ของเฮาศรัทธา เพราะฉะนั้นถ้าเฮาต้องก๋านความสุขก็พัฒนาตนเอง เปลี่ยนแปลงตนเองไปในทางตี้จะน้อมนำไปสู่ความสุขเนาะ ดังตี้กล่าวมานี้ ศรัทธา มีศรัทธาญาติโยมได้ฮอมปัจจัยมาตะกี้เนาะ แม่ย่าตุ้มมาแสนอินคำ กับแม่ย่าตุ่นแก้วทิพย์กันเงินเนาะ แม่ย่าตุ้มมาแสนอินคำ แม่ย่าแก้วทิพย์กันเงิน อาตมาบันทึกเสียงไว้ตะกี้ เดี๋ยวขอผ่อก่อนเนาะ อันเปิ้น จ๋ำบ่ได้ข้อความตี้อี่แม่เปิ้นว่าตะกี้ เดี๋ยวขอฟังเอากั๋นแล้วกั๋น อ่ะ แม่ย่าตุ้มมาแสนอิน แม่ตุ่นแก้วทิพย์กันเงิน ฮอม ฮอมสถานี 100 ฮอมสถานี 100 จ้ะ แล้วฮอมก๋วยเตี๋ยว 100 สถานี 100 ก๋วยเตี๋ยว 100 จ้ะ แล้วก็ฮอมหื้อต้าน ฮอมหื้อส่วนตั๋วต้าน 200 โอ้ย มีส่วนตั๋วตวย ไอ้เจ้า เจ้า เออ เปิ้นว่าเวลาตุ๊ไปตี้ไหนอยู่อะ ไปตี้ไหนอยู่อะ เออ หังแม่ย้ายก็ 100 หังแม่ย้ายก็หื้อส่วนตั๋ว 100 นึ่ง แม่ตุ้มมาเจ้า เออ แล้วก็จะฝากไอ้น้องจิ๊ดมันจะมาเอาวันตี้ 5 น่ะ อ๋อ ได้ก่ะยะ เจ้า เออ ว่าหื้อน้อย อันว่าหื้อน้องจิ๊ดว่า ไปโทรเหีย เดี๋ยวเปิ้นจะออกรายก๋าน อ้าว เข้าใจ๋กั๋นต๋ามนี้นะ แม่ย่าตุ้มมาแสนอินคำนะ อ้าว ศรัทธา วันนี้ขออนุญาตป้อบุญมา แม่จัน แก้วบุญเรืองเนาะ เออ นามสกุลนี้เหมือนกับคุณหมอทองสุข แก้วบุญเรือง โยมป้อโยมแม่ฮอมสถานีวิทยุเนาะ 500 บาท สาธุอนุโม บ้านแม่เกยเนาะ 500 บาท สถานีวิทยุ เอ ก็วันนี้เนาะ ได้ขึ้นโครงสร้างละศรัทธา ได้ขึ้นโครงสร้าง ได้ทำติดกลอนติดหยังละเนาะ วันพรุ่งนี้ติดกัณฑา เดี๋ยวนี้นะ ขณะนี้ตี้จัดรายก๋านอยู่นี้ตี้วัดแม่เกยเนาะ เปิ้นก่ำลังหล่อพระเจ้า พระเจ้า หล่อพระเจ้าอยู่ ศรัทธาญาติโยม สิริสุวรรณวิชัยนะ สิริสุวรรณวิชัย ตี้วัดแม่เกยเนาะ ต๋อนนี้ก่ำลังทำพิธีอยู่ คืนนี้เปิ้นจะมีสวดเบิก 4 วันนะ สวดมนต์ตั๋น สวดเบิก 4 วัน อาตมาเสร็จรายก๋านนี้ก็จะได้เข้าไปเนาะ ไปเป๋นก๋ำลังใจ๋หื้อกับตางตุ๊ลูกไอ้นะ ซึ่งเป๋นบวชอยู่ตี้วัดแม่เกยเนาะ กับต้านพระครูภูริปัญโญ วันนี้มีแม่ย่าเลียบ วังสมบัติ หอมกระเบื้องมา 100 ส่วนตั๋ว 100 แม่อุ๊ยจันทร์สม เพ็ญทองหลางนะ ร่วมบุญส้มตำ 50 งานศพหลวงปู่ แล้วก็ร่วมบุญหลังคาแถม 50 นะ รวมเป๋น 100 ย่าอุไรวรรณ นางสาวสุนีรัตน์ กระเบื้อง 100 บาท สมจิต 200 บาท ร่วมบุญนะ และแม่จันทร์ฟอง ฟูชื่น หลังคา 100 บาท แม่สุภาพร อินทวิจิตร งานศพหลวงปู่ หลังหลัวนะ ฮอมหลัว 50 บาท บ้านเลขตี้ 344 ทำบุญกระเบื้องครอบครัวยาวละออง 100 บาท แม่นวลศรี พันธิสืบ ร่วมบุญมุงหลังคา 200 บาท แม่บัวไข กิ่งก้ำ บ้านต้า กระเบื้อง 100 บาทนะ สมจิต อินทวิจิตรนะ แม่ย่าเลียบ วังสมบัติ ก๋วยเตี๋ยว 10 โล 250 บ้านทุ่งหก โรงทานเมื่อวาน สาธุเน่อ บุญฮักษาเรียบร้อย อ้าว ศรัทธา วันนี้ก็ปะศรัทธาญาติโยมหลายท่านนะ ตี้บ้านแม่เกย วัดแม่เกยเนาะ เอา ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามานะ 080-8844-173 080-8844-173 เน่อ อ้าว จากตี้ไหนตังใดโทรมาได้เลย โทรมากั๋นได้แล้ว โทรมากั๋นได้เลย เป๊ะพอดีเลย โอ้ ท่านอาจารย์ตุ๊ลุง ถวายความเคารพครับ นมัสการครับอาจารย์ โอ้ย เสียงดีจังเลย หายไปไหน 2-3 วันเนอะ เออ ไม่หายไปไหน อยู่ อยู่ เข้าฟังอาจารย์พูดอะ ดีว่ะ โอ้ มีประโยชน์มากเลยอะ แล้ววันเนี้ยคุยวัดออกนี่ เอ้า หายไป อยู่ ครับตุ๊ลุง ครับ นมัสการครับ ถวายความเคารพครับ เจริญพรแม่ย่าสุขคำ ป่าแลวแพะดอนตัน เจ้า อัน เวลาไปอัน ไปตุ๊เจ้า แม่จะไปกับอันน้องแจ่ม แน่ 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 เออ แล้วก็อันตุ๊เจ้าไปวัด นั่น นั่นก็ว่าวัดตุ๊เจ้าไอ้ ไปก่าแม่ เออ แม่ก็ไปแล้ว เอ๊ะ ยังบ่หันแม่ ตั้งแต่แม่ไปนั่นได้ยินตุ๊เปิ้นว่า เออ อันพระอาจารย์ของแม่ตะกี้นี่ อ๋อ เออ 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 ฟังบรรยากาศแม่ ฟังมาขึ้นหลังคา เออ น่ะ แบบมัน กำเดียวก็อันเปิ้นก็จะมาแหมอยู่อี้ว่าอี้ ใจ้ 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 เดี๋ยวจะเข้าไปอยู่แม่ กลางคืนเนี่ย เออ แม่ก็หอมมัน เปิ้นนั้นรอผ้านะเจ้า เจ้า ดีแล้ว ดีแล้วแม่ เจ้า ไปกั๋นน้องเทียมมาสาดปี้น้องเฮานึ่งนั่นไป โอ้ ดีก่ะ ดีก่ะ น้องปิ๊ม น้องปื้ม แม่อาหอมหมดนี่นะ เจ้า เจ้า โอ้ ดีละ ดีละเนาะ หล่อพระนี่มันได้บุญนักลูก เจ้า เป๋นหล่อพระไว้กับวัดเปิ้นหั้นตวย ว่านั่นก่ะ เออ เจ้า แต่ถ้าว่าปอยปุ้นน่ะจะไปเอาเนอะ เจ้า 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 บุญฮักษาแม่เนอะ เจ้า เจ้า วันพูกจะไปกาดเมฆเนอะ บอกเทียมเนอะ เออ เจ้า เจ้า สาธุเจ้าแม่ ไปกาดเมฆแล้วจะสดทกหัวช้าง จ้า จ้ะ สาธุค่ะ เจริญพรแม่เพ็ญ แม่เพ็ญ ณ ลำปูน นมัสการเจ้าพระอาจารย์ เจ้า บ่ได้ โอนปัจจัยหื้อแล้วนะเจ้า 200 บาท 200 บาท เจ้า สาธุ ขอบคุณ นี่ก๋วยเตี๋ยวได้ยังเนาะ เจ้า ก๋วยเตี๋ยวก็ ก๋วยเตี๋ยวก็ผ้าไตรเจ้า ฮะ อ๋อ ก๋วยเตี๋ยวก็ผ้าไตร 100 ผ้าไตร 100 เจ้า ถูกต้อง ถูกต้อง ก๋วยเตี๋ยว 100 ผ้าไตร 100 แม่เพ็ญ ณ ลำปูน เจ้า าธุเจ้า พระอาจ๋ารย์ สบายดีเนาะ สบายดี อี่แม่ บุญฮักษาแม่เน่อ เจ้า สาธุค่ะ สาธุเจ้า สาธุค่ะ เอ้า น้องเจเจว่าอย่างใด กราบไหว้สาครับต้านมหา ครับผม หื้อก๋ำลังใจ๋ต้านมหานะครับ โอ้ ดีก่ะ ขอบคุณหลายๆ นี่ ครับ ถ้าขึ้นหลังคา ขึ้นก็กล้วยนะครับ เป๋นห่วงครับ โอ้ โอเค โอเค มีนั่งร้านอยู่เนอะ ไม่ใช่ เป๋นห่วง กั๋วมันเหมือนมากแล้วนะ เป๋นห่วงครับ ตกแหมเตียนได้ทำหลอดแล้วเนาะ เออ เป๋นห่วงครับผม เป๋นห่วงครับ สาธุ ขอบคุณเด้อ บุญฮักษาไอ้เจตวยเด้อ ครับ กราบไหว้สาครับ สาธุ อ้าว แม่ยายพร ได้โทรสักหน่อยก็ได้หลับดีแล้ว ยายพร มา โทรมา โทรมา ว่าไปเลย อ๋อ ก็โทรมาจะ 2 เดือน อยู่ดีมีสุขเด้อนี่นะ จ้ะ ยายพรก็เหมือนกั๋น เจ้า เจ้า อ่ะ บุญฮักษายายพรเด้อ ขอได้อู้สักหน้อยก็ดีใจ๋ละ ยายพรนี่ เจริญปอน อี่แม่ โอ้ บุญศรี ทรงศรีสกุล กราบนมัสการท่านอาจารย์ อี่แม่ฮอมบุญ สถานี 300 สาธุ เจริญปอน แม่แก้ว แม่ย่าแก้ว เจ้า แล้วตุ๊ลุงไปกั๋นกั๋นไปไหนนี่ ไปกับแม่ก็เดี๋ยวจัดรายการแล้วก่อน เออ จะไปเดี๋ยวนี้กะ ตี 3 ตี 5 โมง 6 โมงไปสักกั๋นละ โต้ อี่แม่ ยุบ ยุบ มี มี แม่ก็ว่า หมดแฮงอะ จะไปได้จะได้นี่ เดี๋ยวนี้ 5 โมง 6 โมง เออ หมดแฮง ตั้งแต่กี้จัดรายการแล้ว ลงไปนอนเป๋นวันหงิบเลยว่ะ เออ มันหมดแฮงอะ เออ หน้า 6 โมงมีใผจัดสักคนอะ 6 โมงนี่มันจัดอะ หมดสิทธิ์ มีแฮง สาธุนะแม่ เจ้า เจ้า เป๋นก๋ำลังใจ๋เด้อเด้อ สาธุ เจริญปอน แม่น้อม แม่ยายน้อม ปี้น้องดอย เจ้า ดอยหล่อ จ้าแม่ ต้าจ๊างกะ เวียงหนองล่อง เออ ต้าจ๊าง ต้าจ๊าง โอ้ย เอาไปอยู่ดอยหล่อก่ำไป เออ บอกคือไปอยู่ดอยหล่อ เจียงใหม่ละปูนนะ เออ คนละปูนเนาะ ได้ยินข่าวว่าใด ข่าวว่า เจ็บตี้ไหน โอ้ เจ็บไหนลูก อ๋อ เสียงเจเจว่า เออ เมินนะก้า ขึ้นหลังคาตะกี้นะก้า เจเจว่าไปขึ้นหลังคา อ๋อ ระวังตกนะ เอกอะ เจเจกว่าตกหลังคา ระวังหน่อยนะ ไปหากั๋นตั้งหลังคานั้น แม่น้อมกับรถแต่ เออ เอา จัด ขอบคุณนะแม่น้อมนะ เจ้า เอาบุญฮักษา เป๋นห่วงเป๋นใย หื้อก๋ำลังใจ๋กั๋น 2206 เจ้า ไหว้สาเจ้า เจ้า อันนี้แม่ฟองแก้วเน่อ แม่ฟองแก้ว จอมทิพย์ บ้านดง ม่อนกระทิงนะ อ๋อ เจ้า โอนตังไปเลยเน่อต้าน อ๋อ อันตี้เข้ามา 900 กะหา 700 เจ้า อ๋อ ของแม่ฟองแก้ว 500 อ๋อ แล้วของแม่แจ่มจันทร์ กองแก้วใจ๋ 200 อ๋อ แม่แจ่มจันทร์นี่กะ แม่ฟองแก้ว 500 แม่แจ่มจันทร์ กองแก้วใจ๋ 200 แม่แจ่มจันทร์ กองแก้วใจ๋ 200 ใจ๋ 200 สาธุเนาะ แม่ฮอมสถานีเนาะ เจ้า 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 สาธุ ของแม่ฟองแก้ว 500 เจ้า เจ้า แม่ เจ้า เอิ้นบอกเปิ้นกำเน่อ แต่เจ้าเปิ้นมาเซาะหาแม่ แม่ไปวัดตาขะน้อยอยู่ อ่ะ แม่แจ่มจันทร์ เจ้า แม่แจ่มจันทร์ กองแก้วใจ๋ เรียบร้อยแล้วเน่อ เจ้า สาธุ เจ้า สาธุแม่ เจริญพร อีหล้าไปก่อนนี่ ฮะ รอผ้าไปกะ แฮงหมด โอ้ ต๋ำส้มต๋ำแต๊ต๋ำหว่าก็เปิงดีอิดกะ โอ้ย เป๋นลมแล้วตุ๊กปี้น้อง เป๋นลมเลย ดีแล้ว เอาบุญนักๆ เน่อ บุญ อันนี้ขอ ก้ำบุญ ขอจุ๊ เพิ่มของแม่ป้อยืนเจ้า ป้อยืนฮอมหยังอีกละ ป้อยืนแม่ตุ๋ย ฮอมหยัง ฮอมผ้าไตรเจ้า แม่ตุ๋ยอีกกะ ป้อยืนแม่ตุ๋ย ชมพูชัยเจ้า ชมพูชัย บ้านตา บ่อตา บ้านตา ผ้าไตรเจ้า เจ้า เจ้า เต้าใด วันนี้ตุ๊กปี้จะไปแหมกะ เออ เดี๋ยวจะไปอยู่ ผ้าไตรเต้าใดล่ะ 100 ค่ะ 100 สาธุ เจ้า เจ้า บุญฮักษาหล้าเน่อ พักผ่อนเหีย เจ้า เตรียมครัวขายพูกอะ เออ น่ะ เตรียมแล้ว 700 นะ เออ นั่นน่ะ เจ้า เจ้า จ้า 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 สาธุเจ้า โยมแม่บุญศรี ทรงศรีสกุล บัญชีเดิมเจ้า โยมแม่ใจ๊บัญชีตั๋วนั้นน่ะเนาะ เพราะว่าค่าใจ๊จ่ายนั้นอาตมาเป๋นคนรับผิดชอบหมด รับผิดชอบค่าใจ๊จ่ายในก๋านอันสร้างส่วนของสำนักงานเนาะ ศรัทธา เป๋นก้าวัสดุนะ เป๋นก้าเหล็ก ก้าปูน กระเบื้องหลังคาอย่างต่างๆ เนี่ยนะ แต่ก้าศาลา ศาลานี่ถ้าบ่มีกะแปะนะ จ้างศาลามาจ้วยคนนึ่ง แล้วก็มาประกบมาจ้วยอาตมา ศรัทธาอี่ป้ออี่แม่ ก็ได้ฮ่ายฮอมมาคนเล็กคนน้อยเนาะ ก็กุ้มหั้นกุ้มนี่ก่ะนะ ได้เหล็กพ่อง ได้อะหยังไปพ่องนะ กุ้มตี้จะได้เยียะ จะได้สร้างไป อย่างแหมหลายอย่างอยู่ ก่อผนังแหมเนาะ ก่อกำแปงผนังแหม ก็ขอบคุณทุกคนเนาะ ตี้หื้อก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋ มอบปัจจัยก๋านสนับสนุนมาตลอด ขอบคุณเป๋นอย่างสูง อ้าว ศรัทธาญาติโยม 0808844173 เหลือแหมสักสองสายถ้าจะได้เนาะ ใผจะโทรเข้ามาก็เรียนเชิญเจริญปอนเนาะ โทรเข้ามา สำหรับสถานีวิทยุของเฮาต๋อนนี้ ยังบ่ได้จัดผังรายก๋านเต้าบ่าเดี่ยวเนาะ แล้วก็รออินเทอร์เน็ตนะ พร้อมบ่าใด อินเทอร์เน็ตพร้อม ทุกอย่างพร้อม ประชุมพร้อม ก็จะ ศรัทธา ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋าน ตี้จัดรายก๋านตวยกั๋นตี้ผ่านมา ก็จะได้มาร่วมจัดรายก๋านตวยกั๋นต่อ สายนี้จะเป๋นสายสุดท้าย เจริญพรโยมแม่บัวเย็น จันทรบ อยู่กั๋นเจ้ามากี่โมง เออ มาเอากับข้าวมาส่งเขาเพศตวย อี่แม่ชราอยู่ เยียะก๋านอยู่ เออ นางสมจิตมาต๋ำส้มหื้อ ต๋ำส้มแล้วก็ฟั่งมาซื้อไก่ย่าง มาเถิงเพศเที่ยงพอดี อ๋อ แม่เลยไปปู๊นน่ะ บ้านหัวตง บ้านหยังก็นั่นน่ะ เปิ้นมีหยังแม่ ไปตี้สามัคคี เออ ตี้สามัคคี ตี้เปิ้นสรงน้ำพระธาตุเนี่ย อ๋อเหรอ ไปแหมอี้ ก็เลยไปปู๊นเลย เลยปู๊นแล้วก็มาเถิงบ้านแหมป๋ายแล้ว โอ้ ดู เออ แสวงบุญเนาะ ไปติ๊กๆ เนาะ ตึงบอกหื้อแม่ อัน ถ้าเข้าไปบอกเดี๋ยว โอ้ เอี้ย ไปฟั่งไปหยังเอี้ย ตุ๊อ้ายว่าบอกหื้อแม่ แม่อยู่ตี้เขาจัดโต๊ะนั่งอันนั้น อ๋อ ตุ๊อ้ายยังเอาข้าวห่อมาหื้อแม่อยู่ลูก ถามมากั๋นกี่คน ว่ามาหกคน เออ เจ้า อี่แม่ ดีแล้วเนาะ แจก เจ้า เออ จ้ะ สาธุแม่ เดี๋ยววันตี้ 7 ก็ไปเนาะ เจ้า วันพูกเฮาก็ไปอยู่แม่ พูกเฮาจะเอาไอติมไปจ้วยเปิ้น จะไปเอาศพลงวันพูกเจ้า ไปเผาเปิ้นซะหน่อยเจ้า สาธุนะแม่นะ เจ้า บุญฮักษาเจ้า เอาเจริญพร แม่ติ๊บกาฟัง ไหว้สาเจ้า มาขวาย อัน แต่เจ้าหื้อลูกบ่าวโอนตังค์ไป นั่นเน่อ นั่นหยัง 200 200 แม่ติ๊บกาฟังเนาะ เจ้า หอมหยังก็ เอาหอมตี้วัดพระอาจ๋ารย์นั่น 100 แล้วก็เอาไป อะหยังก็เป๋น งานศพเนาะ เอาโฮงทาน เอาโฮงทาน 50 แล้วก็ศพ 50 เจ้า อ๋อ แม่ติ๊บกาฟังโฮงทาน 50 หื้อลูกบ่าวโทร อันโอนไปแต่เจ้าเจ้า จ้า 50 กุดโฮงทาน หลัว หลัวแหม 50 อ้าว เจ้า เรียบร้อย สถานี 100 เนาะ เจ้า แม่ติ๊บกาฟัง หลัว 100 สาธุนะแม่ โมทนาบุญเน่อ เจ้า สาธุเจ้า เออ ขอบคุณหลายๆ เอาละ เวลาหมด หมดเวลา ก็ขอได้นำรายการจากลาศรัทธาทุกคนทุกท่าน ไปโดยเวลาเพียงเท่านี้ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง บุญฮักษา บุญฮักษา